दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तु ते। तप्त काञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे హరే. హరే కృష్ణ. భక్తులందరికీ 8వ అధ్యాయము మనం మొన్న స్టార్ట్ చేసాము. అక్షర బ్రహ్మయోగం అన్నది. అక్షర బ్రహ్మయోగం నిన్న సగం కంప్లీట్ చేసాము. ఈరోజు మిగిలిన సగం చూద్దాం. సో ఏమి చూసాము ఇప్పటి వరకు అంటే, అర్జునుడు ఏమేమి అడిగాడు, బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం అంటే భౌతిక జగత్తు అంటే ఏమిటి, అది దైవం అంటే ఏమిటి, అది యజ్ఞము, ఆ యజ్ఞ ప్రభు అంటే ఏమిటి, ఆ యజ్ఞ ప్రభు ఎక్కడ నివసిస్తాడు, చివరి సమయంలో ఈ భక్తులు నిన్ను ఏ విధంగా స్మరించుతారు అని చెప్పి అడుగుతాడు. సో బ్రహ్మం అంటే నాశనరహితము దివ్యము అయినటువంటి ఆ జీవము ఆత్మ. ఆధ్యాత్మం అంటే ఆత్మ యొక్క నిత్య స్వభావము, నిత్య సత్య స్వభావము, సచ్చిత్తానంద తత్వము ఆత్మదు. సో అది ఆధ్యాత్మము అంటే ఆత్మ యొక్క స్వభావాన్ని అర్థం చేసుకోగలుగుతాం. కర్మ అంటే మనం మళ్ళీ పుట్టడానికి ఏ కర్మలు చేస్తే మనకు మళ్ళీ జన్మ అనేది వస్తుందో ఆ జన్మకు కారణమైనటువంటి ఈ కర్మలు, ఈ పనులు. సో న్యాచురల్ గా ఏ పనికైనా ఏదో ఒక బంధాలు ఉంటాయి. అవన్నీ మళ్ళీ నెక్స్ట్ జన్మకు కారణం అవుతూ ఉంటాయి. కాబట్టి అవి కర్మలు. అధిభూతము అంటే భౌతిక ప్రకృతి. అధిదైవము అంటే అన్ని దేవతలను కూడి ఉన్న భగవంతుడి యొక్క విశ్వరూపము. అధియజ్ఞం, యజ్ఞప్రభు ఎవరు అంటే మన అందరిలో ఉన్న పరమాత్మ. ఎక్కడుంటారు అంటే మన అందరి హృదయాలలో. చివరి సమయంలో ఏ రకంగా మనం తెలుసుకుంటారు నిన్నంటే, లాస్ట్ లో భగవంతుణ్ణి స్మరించటం ద్వారా అని చెప్పి చెప్తున్నారు. అది చేయాలి అంటే ఆ స్మరణ అనేది నిత్య జీవిత అభ్యాసం కింద ఉండాలి. అంతగా ఇదంతా కూడా నిన్న మనం ఆల్మోస్ట్ 14 శ్లోకాస్ చూసాము. ఇప్పుడు నెక్స్ట్ కంటిన్యూ చేద్దాము. ఈ శ్లోకంతో ఆపామనుకుంటా నిన్న. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః. అనన్యచేత, అనన్య చిత్తంతో సతతం ఎల్లప్పుడూ యో మాం ఎవరైతే నన్ను స్మరిస్తారో నిత్యము, తస్యాహం వాళ్లకు నేను సులభంగా లభ్యమవుతాను. నిత్యయుక్తస్య యోగిన, ఈ విధమైనటువంటి యోగంలో నిత్యము యుక్తులైన వాళ్లకు అని చెప్పి చెప్తున్నారు. సో క్రమం తప్పకుండా నిరంతరం నన్ను స్మరించు వారికి స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. సో మనకి ఇక్కడ సాందీపని ముని దగ్గర నేర్చుకుంటున్న బలరామకృష్ణుల్ని చూస్తున్నాము. అలాగే కుచేలుడిని, సుధాముడు అని కూడా ఆయన పేరు, శ్రీకృష్ణుడు బాల్య స్నేహితులు ఇక్కడ చూస్తున్నాము. ఆయన పెద్ద అయిన తర్వాత దారిద్ర్య కారణంగా భార్య ప్రోద్బలంతో వెళ్ళమంటే ఆయన రావటం, కానీ మనసులో శ్రీకృష్ణుని చూస్తాననే ఆనందం ఆయనకు ఎక్కువగా ఉంది. వచ్చిన తర్వాత కూడా భగవంతుని చూసి అత్యంత తృప్తితో తన వచ్చిన భార్య చెప్పిన విషయం ఆయన అడగకుండానే భగవంతుడు అన్ని మర్యాదలు చేసి ఆయన తిరిగి వెళ్ళేసరికి ఆయనకు కావలసిన అంతకంటే మించిన ఐశ్వర్యాన్ని ప్రసాదించిన
కథ వృత్తాంతం ఇక్కడ చూస్తున్నాము. నెక్స్ట్ భగవంతుణ్ణి ఎందుకు పొందాలి అనేది మనకు ఒక ఆన్సర్ ఏమిటి అంటే, మాముపేత్య పునర్జన్మ దుఃఖాలయమ శాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గత. సో భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. సో కాబట్టి దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు అని చెప్తున్నారు. సో మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం. ఈ అశాశ్వతమైన దుఃఖాలయంలో పునర్జన్మ అనేది నన్ను ఆశ్రయించిన వారికి ఉండదు అనే విషయం ఇక్కడ ఈ శ్లోకంలో మనకు వివరిస్తున్నారు. ఇది యాక్చువల్లీ మనం 14th శ్లోక చూసాము, ఇది చూసాము. సో 15th శ్లోక ఇది. సో పునర్జన్మ దుఃఖాలయం, అశాశ్వతమైన ఈ దుఃఖాలయానికి తిరిగి రారు. అంటే దుఃఖాలయాన్ని నాప్నువంతి అంటే పొందరు. ఈ అశాశ్వతమైన దుఃఖాలయంలో పునర్జన్మ అనేది తిరిగి పొందరు. ఎవరు? మహాత్మాన సంసిద్ధిం పరమాం గత. సో ఈ మహాత్ములు నన్ను పొందుతారు. మాముపేత్య అంటే నన్ను పొంది ఈ మహాత్ములు సంసిద్ధత్వాన్ని పరమగతిని పొందుతారు. కానీ ఈ అశాశ్వతమైన దుఃఖాలయానికి తిరిగి రారు, దీనిని పొందరు అని చెప్తున్నారు. సో ఈ భక్తులైన మహాయోగులు, ఈ భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత సంపూర్ణత్వాన్ని వాళ్ళు పొంది సంసిద్ధత్వాన్ని దుఃఖాలయమైన ఈ అనిత్య జగత్తుకు మళ్ళీ ఎప్పుడు కూడా తిరిగి రారు. సో భగవంతుణ్ణి పొందిన తర్వాత జరిగేది ఏమిటి, పొందటం ఎందుకు అనేటటువంటి డౌట్ కు ఈ శ్లోకం మనకు ఆన్సర్ చెప్తుందన్నమాట. అంటే ఈ శ్రీకృష్ణ ధామం అవ్యక్తము, అక్షరము, పరమగతి అని రకరకాలుగా వేదాలలో వర్ణించారు ఈ భగవంతుడి యొక్క ఆయన నివాసాన్ని. సో అవ్యక్తము, అక్షరము, నాశనం లేనిది, పరమగతి అంటే అది చివరికి దివ్యమైనది అనేటటువంటి మాటలతో వర్ణించారు. భౌతిక సృష్టికి అది అతీతమైనది, అచింత్యమైనది, మన ఇమాజినేషన్ కి అందనిది, అది పరమగతి అయి ఉండి మరి మహాత్ములకు మాత్రమే అది గమ్యము అని చెప్తున్నారు. మహాత్ములు అంటే పూర్ణ భక్తుల నుంచి వాళ్ళు ఉపదేశాలను పొందుతూ ఉంటారు. ఆ రకంగా వాళ్ళు ఈ భక్తి మార్గంలో క్రమంగా ప్రోగ్రెస్ అవుతూ భగవత్ సేవలో ఉండి మరి ఉన్నత లోకాలను కొని చివరకు వైకుంఠ లోకాలకు కోరుకుంటారు. కానీ భగవంతుడి సాహచర్యాన్ని తప్ప వాళ్ళకి అన్యంగా ఏది కూడా వాంఛింపరు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. ఎందుకంటే అదియే జీవితానికి సంపూర్ణత్వము అని ఈ శ్లోకంలో భక్తుల గురించి చెప్తున్నారు. కాబట్టి అలాంటి భక్తులు ఈ సంపూర్ణ జీవత్వాన్ని, పరిపూర్ణత్వాన్ని వాళ్ళు పొందగలరు. అందుకే వాళ్ళు మహాత్ములు అని పిలువబడ్డారు అని చెప్తున్నారు. ఇది భాష్యంలో వివరణ. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. సో ఆ బ్రహ్మ భువనాల్లోక, బ్రహ్మలోకాలన్నిట్లో కూడా పై అంటే అన్ని లోకాల్లోనూ ఇంక్లూడింగ్ బ్రహ్మలోకం వరకు కూడా పునరావర్తినో అర్జున, తిరిగి రావటం అనేది ఒకటి ఉన్నది అర్జున. మాముపేత్యతు అంటే నన్ను, ఉపేత్య అంటే చేరుకున్న తర్వాత, కౌంతేయ పునర్జన్మ న విద్యతే, పునర్జన్మ అనేది నా విద్యతే అనేది జరగదు అని చెప్తున్నారు. సో ఈ భౌతిక జగత్తులో బ్రహ్మలోకం వరకు కూడా
ఉన్న లోకాలన్నీ, అంటే కింద నుంచి పైన బ్రహ్మలోకం వరకు ఉన్న లోకాలన్నీ కూడా పునరావర్తినం, తిరిగి వచ్చేటటువంటి లక్షణం ఉన్నవి. అంటే మళ్ళీ పుట్టుక, మరణం, జననం ఉంటాయి వీటన్నిటిలో. కానీ అర్జున, నన్ను చేరుకున్న తర్వాత, మాముపేత్య, నన్ను చేరుకున్న తర్వాత కౌంతేయ, పునర్జన్మ నవిద్యతే, పునర్జన్మ అనేది జరగదు, ఉండదు. సో భౌతిక జగత్తులో అత్యున్నత లోకం నుంచి అధమలోకం వరకు సర్వలోకాలు కూడా ఈ జన్మ మృత్యు భరితమైన దుఃఖ ప్రదేశాలే. అన్నిటికీ జన్మ మృత్యు ఉంటుంది అన్నిట్లో. కానీ కౌంతేయ, నా లోకాన్ని చేరిన వాడు మాత్రం తిరిగి జన్మను మళ్ళీ పొందడు అని చెప్తున్నారు. సో మనం ఇక్కడ చూసినట్లయితే మనకు ఈ చిత్రంలో కూడా మనం చూస్తాం కదా, భగవంతుడి దగ్గరికి వెళ్ళిన ఆ పరంధామానికి వెళ్తే మళ్ళీ తిరిగి ఈ లోకంలోకి రావాల్సిన అవసరం లేదు అని చెప్తున్నారు. సో కర్మయోగులు, జ్ఞానయోగులు, హఠయోగులు వీళ్ళంతా కూడా శ్రీకృష్ణుని యొక్క ధామాన్ని చేరుకుని మళ్ళీ పూర్ణత్వాన్ని పొందుతూ ఉంటారు. భాష్యంలో చెప్పే విషయం ఇది. సో మిగిలిన వాళ్ళందరూ అన్ని లోకాల్లో కూడా, ఉన్నత లోకాల్లో కూడా ఈ జన్మ మృత్యు అనేది ఉంటుంది. హరే కృష్ణ. ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేయండి. చదువు గిరిజా మాతాజీ. హరే కృష్ణ, చదవండి మాతాజీ. హ్యాండ్ రైజ్ చేశారు. హరే కృష్ణ గిరిజా మాతాజీ. అన్మ్యూట్ చేసుకుంటారా మాతాజీ? హరే కృష్ణ. ఓకే. భాష్యం మొదటి నుంచి చదవమంటారా మాతాజీ? ఒక్క నిమిషం మాతాజీ. చదవండి మాతాజీ. భాష్యము. కర్మయోగులు, జ్ఞానయోగులు, హఠయోగులు అందరును శ్రీకృష్ణుని దివ్యధామమును చేరి పునరావృత్తి రహితులగుటకు ముందుగా భక్తి యోగలో లేక కృష్ణ చైతన్యములో పరిపూర్ణత్వమును సాధించవలసి ఉంటుంది. దేవతాలోకములైన ఉన్నత లోకములను పొందిన వారు కూడా జన్మ మృత్యువులకు తిరిగి గురి కావలసి వచ్చును. భూలోకవాసులు ఉన్నత లోకములకు ఉద్ధరింపబడినట్లుగానే బ్రహ్మలోకము, చంద్రలోకము, ఇంద్రలోకము వంటి ఉన్నత లోకములకు చెందిన వారు భూలోకమునకు పతనము చెందుదురు. చాందోగ్యోపనిషత్తులో బ్రహ్మలోకమును ప్రాప్తింపజేయు పంచాగ్ని విద్య అను యజ్ఞము ఉపదేశించబడింది. అట్టి యజ్ఞము ద్వారా మానవుడు బ్రహ్మలోకమును పొందినను అక్కడ అతడు కృష్ణ చైతన్యమును అలవర్చుకొనినచో భూలోకమునకు తిరిగి రావాల్సి వచ్చును. కృష్ణ చైతన్యమును అలవర్చుకొననిచో భూలోకమునకు తిరిగి రావాల్సి వచ్చును. ఉన్నత లోకములలో కృష్ణ చైతన్యమును కొనసాగించువారు క్రమముగా మరింత అధికమైన ఉన్నత లోకములను ఉద్ధరించబడుతుంది. అతడు విశ్వ ప్రళయ కాలములో శాశ్వత ఆధ్యాత్మిక జగత్తును చేరుకొను. శ్రీలా బలదేవ విద్యాభూషణుడు తమ భగవద్గీత భాష్యములో ఈ క్రింది శ్లోకమును ఉదహరించిరి. బ్రహ్మణా సహతే సర్వే సంప్రాప్తే ప్రతి సంచరే పరస్యాంతే కృతాత్మానః ప్రవిశంతి పరం పదం. అంటే భౌతిక విశ్వమునకు ప్రళయము సంభవించినప్పుడు కృష్ణ చైతన్యములో నిరంతరము నెలకొని ఉండినట్టి బ్రహ్మ మరియు అతని భక్తులందరూ తమ తమ కోరికలను అనుసరించి ఆధ్యాత్మిక జగత్తులోని ప్రత్యేక ఆధ్యాత్మిక లోకములను చేరుకుంది. కూర్మ పురాణం ప్రకారము. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది ఇక్కడ మనకు ఈ అన్ని లోకాల్లో కూడా ఇవి ఈ జనన మరణం అనేది ఉంటుంది అన్న విషయం ఇక్కడ చెప్పారు. కాబట్టి భాష్యంలో ఈ వివరణ మనం చూస్తున్నాం. భగవంతుడి యొక్క పరంధామం చేరిన వాడు మాత్రం మళ్ళీ తిరిగి రారు అని చెప్తున్నారు. మాముపేత్యతు, నన్ను పొందిన వాళ్ళు, వాళ్ళకి పునర్జన్మ అనేది లేదు, నన్ను చేరుకున్న వాళ్లకు అని చెప్తున్నారు. సో హరే కృష్ణ మాతాజీ. హఠయోగులు అంటే మాతాజీ
హఠయోగులు అంటే ఈ యోగం ఇవన్నీ చేస్తూ ఉంటారు కదా, హఠయోగాన్ని అట్లా ఆ రకమైన యోగం చేసిన వాళ్ళు కూడా అని అర్థం. హరే కృష్ణ మాతాజీ. మాతాజీ లాస్ట్ టైం దీనికి గోలోక ఛట్ ఎగ్జాంపుల్ ఇచ్చారు కదా మాతాజీ. అవును అవును మాతాజీ, మీరు 18 days క్లాస్ లో గోలోక ఛట్ చూసే ఉంటారు కదా. ఎస్ మాతాజీ. అది అందుకని ఆ గోలోకల్ చాట్ లో మనకు కనిపిస్తాయి కదా అన్ని లోకాలు, మన బ్రహ్మలోకం దగ్గర నుంచి కింద లోకాల వరకు అన్ని చూస్తాం. సో అవన్నీ భౌతిక ప్రపంచంలో ఉన్న 14 లోకాలు. సో అక్కడంతా కూడా ఈ పునరావృత్తి అనేది ఉన్నది, అంటే జననం మరణం అనేది ఉన్నది అని చెప్తున్నారు. కానీ నన్ను పొందిన వాళ్లకు ఈ జనన మరణం అనేది ఉండదు అని ఈ శ్లోకంలో భగవంతుడు చెప్పారు. ఆ వివరణ మనం ఇక్కడ చూస్తున్నాం అన్నమాట. బ్రహ్మలోకంలో ప్రాప్తించే ఈ పంచాగ్ని విద్య అనే యజ్ఞం గాని ఇవన్నీ కూడా ఈ ఉపనిషత్తుల్లో ఉపదేశించారు. అంటే ఇక్కడ ఏం చెప్తున్నారంటే, ఇప్పుడు దేవలోకాలు ఉన్నత లోకాలు పొందిన వాళ్ళు కూడా చివరికి అన్ని చోట్ల ఇవి ఉంటుంది. జనన మరణం అనేది భూలోకవాసులు ఉన్నత లోకాల్లోకి ఉద్ధరింపబడినట్లుగానే బ్రహ్మలోకం, చంద్రలోకం, ఇంద్రలోకం లాంటి లోకాలకు చెందిన వారు కూడా భూలోకానికి పతనం అయ్యే ఛాన్స్ ఉన్నది అని చెప్తున్నారు. సో బ్రహ్మలోకాన్ని ప్రాప్తింపచేసేది ఏమిటంటే పంచాగ్ని విద్య అనే యజ్ఞం ఒకటి ఈ చాందోగ్యోపనిషత్తులో ఉపదేశింపబడినదట. అట్టి యజ్ఞం ద్వారా బ్రహ్మలోకాన్ని పొందినప్పటికీ అక్కడ ఆ భక్తి భావం అనేది లేనప్పుడు, ఆధ్యాత్మికత లేనప్పుడు మనిషి తిరిగి మళ్ళీ భూలోకానికే వస్తాడు. కాబట్టి మనం ఏ పుణ్యాలు చేసి పైలోకాలు వేటికన్నా వెళ్ళనివ్వండి, స్వర్గలోకం అవ్వనివ్వండి, బ్రహ్మలోకం అవ్వనివ్వండి, మహర్లోకం, దేవలోకం, తపోలోకం, వీటికి ఎక్కడికి వెళ్ళినా సరే మరి మనకు ఆ భక్తి చివరికి మళ్ళీ మన యొక్క బిహేవియర్ అనేది ఇదిగా ఉన్నప్పుడు, భక్తి భావన లేనప్పుడు మళ్ళీ తిరిగి భూలోకానికి రావటం అనేది జరుగుతుంది అని చెప్తూ ఉన్నత లోకాల్లో కృష్ణ ఆ భక్తి భావంతో ఉండేవాళ్ళు మాత్రం క్రమంగా ఇంకా ఉన్నత లోకాలకు వెళ్తారు. సో అక్కడికి వెళ్ళిన తర్వాత ఆ భక్తి భావం ఉన్నప్పుడు ఇంకా ఉన్నత లోకాలకు వెళ్తాము. అలా వెళ్తూ ఆ ప్రళయ సమయంలో ఆధ్యాత్మిక జగత్తుకి వాళ్ళు చేరుకుంటారు, ఆ భక్తి భావం ఉన్న వాళ్ళు. ఈ విషయాన్ని శ్రీధర స్వామి తన భగవద్గీత వ్యాఖ్యానంలో ఆయన ఈ రకంగా ఈ శ్లోకంలో ఉదాహరించారని చెప్పారు కదా. ఏది ప్రళయం సంభవించినప్పుడు భక్తి యందు నిమగ్నమై ఉన్న బ్రహ్మ మరియు అతని భక్తులు అంతా కూడా వాళ్ళ కోరికను అనుసరించి ఆధ్యాత్మిక జగత్తులో వివిధ లోకాలను చేరుకుంటారు అని చెప్తున్నారు. సో ఆ విషయం ఇక్కడ ఇంకా ఇంకొంచెం మోర్ అంటే ఏ రకంగా ఈ పై లోకాలకు వెళ్తే మరి మనం ఎంతో పుణ్యం అనుకుంటున్నాం, ఇదేమిటి అనే డౌట్ మనలో చాలా మందికి ఉంటుంది. కాబట్టి ఆ విషయాన్ని మనకి ఇంకా కొంచెం విశదీకరించడానికి భాష్యంలో ఈ ఎక్స్ప్లెనేషన్ ఇచ్చారనమాట. సహస్రయుగ పర్యంతం అహర్యద్ బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతాం తేహోరాత్ర విదో జనాః. సో మానవ పరిగణాన్ని అనుసరించి 1000 యుగాల కాలం బ్రహ్మదేవుడికి ఒక్క పగలవుతుంది. అతని రాత్రి మళ్ళీ అంతే పరిమాణం, అంటే 1000 యుగాలు పగలైతే మళ్ళీ ఇంకొక 1000 యుగాలు రాత్రి అవుతాయి అని చెప్తున్నారు. సో పగలెంత ఉంటే రాత్రి కూడా అంతే ఉంటుంది. కాబట్టి ఆ విషయాన్ని ఇక్కడ మనకి చెప్తున్నారు. సో బ్రహ్మ ఇక్కడ మళ్ళీ మనం ఇది పట్టిక రూపంలో మీలో చాలా మంది 18 days క్లాస్ లో చూసే ఉంటారు. ఇందులో ఉందో లేదో నాకు ఐ థింక్ నెక్స్ట్ పీపీటీలో ఉందనుకుంటాను ఈ కౌంట్, ఈ నంబర్స్. బట్ ఇక్కడ భాష్యంలో మనకు వివరించారు ఈ విషయాన్ని. హరే కృష్ణ. ఈ భాష్యం చదువుతారా? ఎవరైనా హ్యాండ్ రేస్ చేయండి. ఓకే, శ్రీదేవి మాతాజీ హ్యాండ్ రేస్ చేశారు. చదవండి మాతాజీ. శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. ఈ భాష్యం బిగినింగ్ నుంచి చదవండి 17th శ్లోకాకి. నేను దీంట్లో స్క్రీన్ చూసే చదువుతాను మాతాజీ. అలాగే, మీ ఇష్టం ఏదైనా సరే. కనిపిస్తోంది కదా మాతాజీ స్క్రీన్?
కనిపిస్తుంది. ఆ, భౌతిక జగత్తు యొక్క కాల పరిమాణము పరిమితమై కల్పముగా తెలుపబడిన నుండును. అట్టి కల్పము బ్రహ్మదేవునికి ఒకటి పగటి సమయము. బ్రహ్మదేవుని యొక్క ఆ ఒక్క పగలు సమయంలో సత్య త్రేత ద్వాపర కలియుగములు 1000 మార్లు మారుచుండును. అజ్ఞానము మరియు దుర్గుణములు ఏవియును లేకుండా కేవలము సద్గుణము, జ్ఞానము, ధర్మములను కూడియుండు సత్యయుగము 17,28,000 సంవత్సరముల కాల పరిమితి కలిగియుండును. త్రేతాయుగమునందు దుర్గుణము ప్రవేశించును. ఒక యుగపు కాల పరిమితి 12,96,000 సంవత్సరములు. ద్వాపర యుగమున సద్గుణము మరియు ధర్మము మరింతగా నశించి దుర్గుణము వృద్ధి నొందును. దాని పరిమితి 8,64,000 సంవత్సరములు. చివరిదైన కలియుగమునందు సద్గుణము దాదాపు లుప్తమై కలహము, అజ్ఞానము, అధర్మము, దుర్గుణము, వ్యసనాది లక్షణములు తీవ్రముగా విజృంభించును. ఈ యుగపు కాల పరిమితి 4,32,000 సంవత్సరములు. ఈ యుగము గత 5,000 సంవత్సరములుగా మన అనుభవము అందున్నది. దీని యందు దుర్గుణము మరియు పాపము విపరీతముగా ప్రబలిపోవును. కనుక యుగాంతమున శ్రీకృష్ణ భగవానుడు కల్కి అవతారమున దానవులను నిర్జించి భక్తులను రక్షించి వేరొక సత్యయుగమును ఆరంభించును. ఈ విధముగా జగత్ కార్యము కొనసాగించబడును. అదే రీతి 4 యుగములు 1000 మార్లు మారినప్పుడు చక్రము 1000 మార్లు తిరిగినప్పుడు అది బ్రహ్మదేవునికి పగలును పూర్తి చేయును. అతని రాత్రియు అంతే పరిమాణము కలిగి ఉండును. బ్రహ్మదేవుడు అట్టి 100 సంవత్సరముల కాలము జీవించి తదుపరి తన దేహమును త్యజించును. మానవ పరిగణన ప్రకారము బ్రహ్మదేవుని 100 సంవత్సరముల కాలములు 311 ట్రిలియన్ల 40 బిలియన్ల సంవత్సరములతో సమానం. ఈ సంఖ్యను బట్టి బ్రహ్మదేవుని ఆయు పరిమితి అద్భుతమగును. అనంతముగను ఉన్నట్లు తోచినను నిత్యత్వ దృష్టిలో అది ఒక మెరుపు మెరిసినంత కాలము మాత్రమే. కారణార్ణవ జలములలో అసంఖ్యాకములుగా బ్రహ్మలు హరే కృష్ణ మాతాజీ, వాయిస్ వినపడట్లేదు, ఒకసారి అడ్జస్ట్ చేసుకుంటారా? శ్రీదేవి మాతాజీ, హరే కృష్ణ. ఇప్పుడు వినిపిస్తోంది. భౌతిక జగమునంది భాగములు కనుక అవి నిత్య పరివర్తనశీలములై ఉన్నవి. అనగా భౌతిక జగమున బ్రహ్మదేవుడు సైతము జన్మము, మృత్యువు, ముసలితనము, వ్యాధుల నుండి బయటపడి ఉండలేదు. కానీ అతడు విశ్వకలాప నిర్వహణములో శ్రీకృష్ణ భగవానుని సేవయందు వియుక్తుడైనందున శీఘ్రమే ముక్తిని పొందగలడు. ఆ బ్రహ్మదేవుని లోకమైన బ్రహ్మలోకమునే ఉన్నతులైన సన్యాసులు పొందుదురు. అట్టి లోకము భౌతిక జగత్తునందు అత్యున్నతమైన స్వర్గాది ఊర్ధ్వలోకములను పోషించుచున్న బ్రహ్మ మరియు ఆ బ్రహ్మలోకవాసులు ప్రకృతి నియమం ప్రకారము మరణమునకు గురి కావలసి వచ్చును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఇక్కడ మనకు ఏం చెప్తున్నారంటే, బ్రహ్మదేవుడికి 1000 యుగాలు అయితే ఒక పగలు, అలాగే 1000 యుగాలు అయితే ఒక రాత్రి అని చెప్తున్నారు. సో ఈ యుగాలంటే మరి మనకు 4 యుగాలు ఉన్నాయి కదా, సత్య, త్రేత, ద్వాపర, కలియుగాలు. సో మొట్టమొదట ఏమి ఈ అజ్ఞానము, దుర్గుణాలు ఏమీ లేకుండా కేవలం సద్గుణం, జ్ఞానం, ధర్మం ఇవన్నీ ఉన్నాయి సత్యయుగం టైంలో. అది 17,28,000 సంవత్సరాలు కాలం జరిగింది ఆ సత్యయుగంలో, అంత టైం ఉంటుంది. ఆ తర్వాత త్రేతాయుగంలో దుర్గుణం అనేది ప్రవేశిస్తుంది. అప్పుడు ఆ త్రేతాయుగానికి 12,96,000 సంవత్సరాలు ఉన్నాయి. ఆ తర్వాత ద్వాపర యుగంలో
సద్గుణం, ధర్మం ఇంకా కొంచెం నశించి దుర్గుణం ఎక్కువైపోయింది. ఆ ద్వాపర యుగ కాల పరిమితి ఏమో 8,64,000 సంవత్సరాలు. ఇకపోతే లాస్ట్ దైన మన కలియుగంలో ఇక సద్గుణం అంతా ఆల్మోస్ట్ కరిగిపోయి ఎంతసేపు ఈ కలహము, అజ్ఞానము, అధర్మం, దుర్గుణం, వ్యసనం ఇలాంటి లక్షణాలు ఎక్కువైపోయాయి. ఈ కలియుగానికి పరిమితి 4,32,000 సంవత్సరాలు. ఇప్పటి వరకు ఒక 5,000 సంవత్సరాల చిల్లర జరిగిందని మనకి అర్థమవుతుంది. సో ఈ నంబర్స్ చూస్తే మనకేం తెలుస్తుంది, మరి ప్రతి యుగానికి ఒక 4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయి. ఫస్ట్ దానికంటే రెండో దాంట్లో 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. దానికంటే ద్వాపర యుగంలో ఇంకో 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. దానికంటే కలియుగంలో ఇంకొక 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. సో ఫైనల్ గా కలియుగానికి వచ్చేసరికి 4,32,000 సంవత్సరాలు మిగిలాయి. సో ఇది చాలా దుర్గుణము, పాపము ఎక్కువగా ఉన్న యుగం కాబట్టి మరి భగవంతుడు వచ్చి ఈ చివరికి ఈ యుగాంతంలో అపియర్ అయ్యి ఆ యుగం అయిపోయిన తర్వాత సత్యయుగాన్ని మళ్ళీ తిరిగి ప్రారంభిస్తారు. ఆ తర్వాత జగత్ కార్యం మళ్ళీ అలా కంటిన్యూ అవుతూ ఉంటుంది అని చెప్తున్నారు. సో అలాగే ఈ 4 యుగంలో కలిపితే ఒక దివ్య యుగం అని చెప్తారు. సో ఒక దివ్య యుగం, ఇలాంటి దివ్య యుగాలు 1000 అయితే గనక అవి బ్రహ్మదేవుడికి ఒక్క పగలు. అలాగే మళ్ళీ ఇంకొక 1000 దివ్య యుగాలైతే బ్రహ్మదేవుడికి ఒక రాత్రి. సో ఆ లెక్కన మనం చూసుకున్నట్లయితే బ్రహ్మకి 100 సంవత్సరాల కాలం అంటే ఏమిటంటే ఆయన 100 సంవత్సరాల కాలం ఉండి ఆ తర్వాత దేహం చాలిస్తారు బ్రహ్మదేవుడు. సో ఆయన 100 సంవత్సరాలు ఎంత అంటే ఈ ప్రకారంగా చూస్తే 311 ట్రిలియన్ల 40 బిలియన్ల సంవత్సరాలతో సమానం. కాబట్టి ఆయన చూడగానే మనం అమ్మో చాలా సంవత్సరాలు, ఎంతో అద్భుతం, అనంతం ఆయన ఆయుష్ అనుకుంటాం. కానీ ఈ నిత్య దృష్టిలో చూస్తే, ఈ భగవంతుడి యొక్క ఈ సృష్టిలో ఈ నిత్యత్వ దృష్టిలో చూస్తే అదొక మెరుపు మెరిసినంత కాలమే అంటున్నారు. ఇంకా అలాంటప్పుడు మన జీవితం ఎంత బుడగా బుద్బుద్ధప్రాయమో మనకి అర్థమవుతుంది. కాబట్టి ఇలా ఎంతో మంది మనం చూసాం కదా, కారణోద్దక సాయి విష్ణు అని మీరు గోలోక చాట్లో చూస్తే కనిపిస్తుంది. ఆ జలంలో, ఆ సముద్రంలో అసంఖ్యాకంగా బ్రహ్మలు సముద్రంలో బుడగల వలె ప్రత్యక్షమవుతూ నశిస్తూ ఉంటారు అని చెప్తున్నారు. ఆ కారణోద్దక జలం అనేది చూసాం మనం, కారణోద్దక సాయి విష్ణు అని చూసాం కదా, అక్కడ ఒక సముద్రంలో ఆయన ఉన్నట్లుగా మనకు కనిపిస్తుంది. ఆ జలంలో అసంఖ్యాకములైన ఈ బ్రహ్మలు ఈ సముద్రంలో బుడగలు గనక ఎలా ప్రత్యక్షమై నశిస్తూ ఉంటాయో అలా ఈ బ్రహ్మలు కూడా పుడుతూ మళ్ళీ వెళ్ళిపోతూ కనిపిస్తారు అని చెప్తున్నారు. బ్రహ్మ, అతని సృష్టి ఈ భౌతిక జగత్తులో భాగాలు కనుక అవి నిత్య పరివర్తనశీలమే. వాటికి కూడా జనన మరణ క్యారెక్టరైజేషన్ ఉన్నది. ఎందుకు అంటే అవి ఈ భౌతిక జగత్తులో భాగం కాబట్టి. ఈ భౌతిక జగత్తులో ప్రతి ఒక్కటి ఇంక్లూడింగ్ బ్రహ్మలోకం, బ్రహ్మ కూడా ఈ జనన మరణ అనే దానికి ఆ సూత్రానికి కట్టుబడే ఉంటారు అని చెప్తున్నారు. సో భౌతిక జగత్తులో బ్రహ్మదేవుడు సైతం జన్మ మృత్యు జరా వ్యాధి నుంచి బయటపడలేరు. కానీ ఆయన ఈ బ్రహ్మదేవుడు ఈ విశ్వకలాప నిర్వహణలో, అంటే భగవంతుడి యొక్క సేవలో ఆయన నియుక్తుడై ఉన్నాడు. బ్రహ్మదేవుడు ఆయన క్రియేషన్ చేసి పెడుతున్నారు కాబట్టి భగవంతుడికి ఆయన శీఘ్రమే ముక్తిని పొందగలరు. ఆయన లోకమైన బ్రహ్మదేవుడి లోకాన్నే సన్యాసులు పొందుతున్నారు. అలాంటి భౌతిక జగత్తులో అత్యున్నతమైన స్వర్గము, ఊర్ధ్వలోకాలు వీటన్నిటినీ కూడా పోషిస్తున్న బ్రహ్మ మరియు ఆ బ్రహ్మలోక వాసులు వీళ్ళందరూ కూడా ఈ ప్రకృతి నియమ ప్రకారం మరణానికి గురి కావలసే వచ్చును అని చెప్తున్నారు. కానీ ఆయన భగవత్ సేవలో నియుక్తుడైనందున శీఘ్రమే ముక్తిని పొందగలడు అని కూడా చెప్తున్నారు. అవ్యక్తాద్వ్యక్తయ సర్వా ప్రభవంత్యః రాగమే రాత్ర్యాగమే ప్రళీయంతే తత్రైవావ్యక్త సంజ్ఞకే. సో బ్రహ్మదేవుడికి పగటి సమయం ఆరంభమైనంతనే జీవులందరూ అవ్యక్త స్థితి నుంచి వ్యక్తం చెందుతారు. తర్వాత రాత్రి ప్రారంభమైనంతనే తిరిగి అవ్యక్తంలో లీనమవుతారు అని చెప్తున్నారు. సో బ్రహ్మదేవుడికి పగలైనప్పుడు అందరూ కూడా
పుట్టటం ప్రారంభిస్తారు. ఆయనకి రాత్రి అయిన వెంటనే అందరూ అందులో అవ్యక్తం అంటే విలీనమైపోవటం ప్రారంభిస్తాయి లోకాలు అని చెప్పి చెప్తున్నారు. సో మనకు ఆయన రాత్రి పగలు ఎంత పెద్దదో మనం ఇప్పుడు చూసాం. 1000 దివ్య యుగాలు కలిపితే ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అయితే, అలాంటి 4 యుగాలు 1000 అయితే ఒక పగలు అన్నమాట. సో 1000 యుగాలకు ఒకసారి ఇలా అందరూ లోకాలు ఉద్భవించటం అని మనం అర్థం చేసుకోవచ్చు ఈ శ్లోకం ప్రకారం. భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యహరాగమే. సో బ్రహ్మదేవుడి పగలు సమయం ఆరంభమైనప్పుడు జీవులు మరల వ్యక్తమవుతూ ఉంటారు. రాత్రి సమయం ప్రారంభమవగానే వాళ్ళు అవశులై నశిస్తారు అని చెప్తున్నారు. సో పగలు సమయంలో అన్ని సృష్టి జరుగుతూ ఉంటుంది, రాత్రి సమయంలో ఆ విలీనం అనేది జరుగుతూ ఉంటుంది అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. ఇది చదివే వాళ్ళు ఎవరైనా ఉంటే ఈ భాష్యం చదువుతారు. సాయిశ్రీ మాతాజీ హరే కృష్ణ మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. భౌతిక జగమునందే నిలుచుటకు యత్నించు మందమతులు ఒకవేళ ఉన్నత లోకములను చేరునను నిశ్చయముగా తిరిగి ఈ భూలోకమునకు రావాల్సి వచ్చును. వారు బ్రహ్మదేవుని పగటి సమయమున భౌతిక జగమునందలి ఊర్ధ్వ అధోలోకములందు తమ కార్యములను చేయుచు బ్రహ్మదేవుని రాత్రి సమయము ఆరుదెంచగానే నశించిపోవుదురు. తమ కామ్య కర్మలకై వారు బ్రహ్మదేవుని పగటియందు పలు విధములైన దేహములను పొందినను అతని రాత్రి సమయమున ఎటువంటి దేహము లేకుండా విష్ణువు యొక్క దేహమందు నిలిచియుండి తిరిగి బ్రహ్మదేవుని పగలు ఆరంభమైనంతనే మరల వ్యక్తమగుచుందురు. భూత్వ ప్రలీయతే. పగటి అందు వ్యక్తమై రాత్రి అందు మరల నశింతురు. చివరికి బ్రహ్మదేవుని ఆయుష్ తీరినంతనే వారందరూ నశించిపోయి కోట్లాది సంవత్సరములు అవ్యక్తమందు నిలిచిపోవుదురు. తిరిగి బ్రహ్మదేవుడు జన్మించగానే వారును మరల వ్యక్తమగుదురు. ఈ విధముగా వారు భౌతిక జగత్తు మాయచే మోహితులగుదురు. కాని కృష్ణ భక్తి రస భావనను స్వీకరించి జ్ఞానవంతులైన మనుజులు మాత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే యను కృష్ణనామ కీర్తనము చేయుచు శ్రీకృష్ణ భగవానుని భక్తియుత సేవయందే మానవ జన్మను నియోగింతురు. ఈ విధముగా వారు ఈ జన్మనందే దివ్యమైన కృష్ణ లోకమును చేరి పునరా జన్మలు లేకుండా నిత్యనంద బాగులు కాగలరు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. సో అది మనకు పగటి సమయంలో వాళ్ళు ఆరంభమైనప్పుడు జీవులు వ్యక్తమవుతూ ఉంటారు, రాత్రి సమయంలో అవశులై నశిస్తారు అని చెప్పారు కదా ఈ శ్లోకంలో. దానికి భాష్యంలో వివరణ ఏమిటంటే, మరి జగత్తులో అంటే కొంతమంది ఉన్నత లోకాలు చేరినప్పటికీ కూడా తిరిగి మళ్ళీ భూలోకానికి వస్తూ ఉంటారు. భౌతిక జగత్తులోనే ఉండాలని ప్రయత్నించే వాళ్ళు కొంతమంది ఉన్నత లోకాలు వెళ్ళినా నిశ్చయంగా మళ్ళీ భూలోకానికి వస్తూ ఉంటారు. వారు బ్రహ్మదేవుడి పగటి సమయంలో వాళ్ళు ఊర్ధ్వ అధోలోకాల్లో తమ పనులను చేసుకుంటూ అధోలోకాల్లో పనులను చేస్తూ బ్రహ్మదేవుడు రాత్రి సమయం రాగానే నశించిపోతూ ఉంటారు. వాళ్ళ కర్మలకై వాళ్ళు బ్రహ్మదేవుడు అంటే పగటిలో పలు విధాలైన దేహాలు పొందుతూ ఉంటారట. రాత్రి సమయంలో ఎలాంటి దేహాలు లేకుండా భగవంతుడు విష్ణువు యొక్క దేహంలోనే ఉండి తిరిగి బ్రహ్మదేవుడు పగలు ప్రారంభం అయిన వెంటనే మళ్ళీ వ్యక్తమవుతూ ఉంటారు అని చెప్పి ఇక్కడ ఆ విషయాన్ని వివరిస్తున్నారు. భూత్వా ప్రళీయతే, పగటి యందు వ్యక్తమై రాత్రి యందు మరలా నశిస్తారు అన్న మాటకి ఏమిటి అన్నది ఇక్కడ వివరణ
ఈ రకంగా చెప్పారనమాట భాష్యంలో. సో పగలు వాళ్ళ పనులు చేయటానికి బ్రహ్మదేవుడికి పలు విధాలైన దేహాలను పొంది బ్రహ్మదేవుడికి అక్కడ పనులు చేస్తూ ఉంటారు. రాత్రి సమయంలో ఎటువంటి దేహాలు లేకుండా విష్ణు దేహంలో ఉండి మళ్ళీ బ్రహ్మకు పగలు ఆరంభమైనంతనే వ్యక్తమవుతూ ఉంటారు అని చెప్తున్నారు. చివరికి బ్రహ్మదేవుడి ఆయుష్ తీరినందునే వాళ్ళందరూ కూడా నశించి కోట్లాది సంవత్సరాలు అవ్యక్తమందు నిలిచిపోతూ ఉంటారు తిరిగి అని చెప్పి ఇక్కడ మనకు వివరిస్తున్నారు అనమాట. సో మళ్ళీ బ్రహ్మదేవుడు అంటే బ్రహ్మదేవుడు ఆయన ఆయుష్ తీరిపోయిన తర్వాత వీళ్ళందరూ కూడా నశించిపోయి అవ్యక్తంలో ఉండిపోతారు. అంటే కొన్ని కోట్ల సంవత్సరాలని చెప్తున్నారు. అంటే మన లెక్కలో తిరిగి మళ్ళీ బ్రహ్మదేవుడు జన్మించగానే వాళ్ళు మళ్ళీ వ్యక్తం అవుతారట. ఈ రకంగా వాళ్ళు భౌతిక జగత్తు మాయతో మోహితులు అవుతూ ఉంటారు. కానీ కృష్ణ భక్తి అంటే బ్రహ్మదేవుడి యొక్క లోకంలో ఉండే వాళ్ళు కూడా అన్న విషయం చెప్తున్నారు. కానీ భక్తి రసభావాన్ని స్వీకరించిన జ్ఞానవంతులు ఆ మనుషులు మాత్రం హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనే ఈ సంకీర్తన చేస్తూ భగవంతుడి సేవలో మానవ జన్మను వినియోగిస్తారు. ఆ రకంగా వాళ్ళు ఈ జన్మలోనే దివ్యమైన కృష్ణలోకాన్ని చేరి పునర్జన్మ లేకుండా నిత్యానంద భాగులు కాగలరు అని చెప్తున్నారు. సో బ్రహ్మదేవుడికి పగలైనప్పుడు ఈ జీవులంతా మళ్ళీ పుడుతూ ఉంటారు, రాత్రి అయినప్పుడు నశిస్తారు అని చెప్పినప్పుడు ఆ శ్లోకానికి ఇక్కడ ఏం చెప్తున్నారంటే ఎవరైతే ఈ భక్తి భావంతో ఈ మంత్రాన్ని జపిస్తారో వాళ్ళు ఈ జన్మలోనే దివ్యమైన కృష్ణలోకాన్ని చేరి పునర్జన్మ లేకుండా నిత్యానంద భాగులు కాగలరు అని చెప్తున్నారు. పరస్తస్మాత్తు భావోన్యో వ్యక్తో వ్యక్తాత్ సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. అంటే దాని యొక్క మీనింగ్ హరే కృష్ణ వైఎస్ లక్ష్మి మాతాజీ ఈ మీనింగ్ చదువుతారా? ఓకే, గిరిజా మాతాజీ అన్మ్యూట్ చేసుకున్నారు, మీరు చదవండి మాతాజీ. అయితే హరే కృష్ణ మాతాజీ. ఈ వ్యక్తావ్యక్త జగత్తునకు అతీతమైన శాశ్వతమైన మరి యొక్క అవ్యక్త ప్రకృతి కలదు. అది పరమోత్కృష్టమును నాశరహితమును అయి ఉన్నది. ఈ భౌతిక జగత్తునందు గల సమస్తము నశించినను అది మాత్రము యథాతథముగా నిలిచి ఉండును. భాష్యం చదవాలి మాతాజీ. ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ. ఇది ఒకసారి చెప్పిన తర్వాత భాష్యం చూడొచ్చు. ఏమంటున్నారు? వ్యక్తావ్యక్తములయ్యేది భౌతిక ప్రకృతి కంటే పరమైనది, శాశ్వతమైనది అవ్యక్త ప్రకృతి ఇంకొకటి ఉన్నది. అవ్యక్తం అంటే కనిపించని ప్రకృతి ఇంకొకటి ఉన్నది. వ్యక్తం అవటం అంటే కనిపించటము. వ్యక్తములు ఈ భౌతిక ప్రకృతి కంటే దీనికంటే ఎంతో దివ్యమైనది, శాశ్వతమైనది అనే ఇంకొక అవ్యక్త ప్రకృతి ఇంకొకటి ఉన్నది. అది పరమ ఉత్కృష్టము, నాశరహితము అయి ఉన్నది. ఈ జగత్తులో సమస్తము నశించిన అది మాత్రం యథాతథంగా ఉంటుంది. సో ఈ భౌతిక ప్రకృతిలో వ్యక్తము ఉంది, అవ్యక్తము ఉంది. దీనిలో కూడా కనిపించేది ఉన్నది, మనకు కనిపించింది కూడా ఉన్నది. కానీ అలా వ్యక్తము అవ్యక్తము రెండు ఉన్న ఈ భౌతిక ప్రకృతి కంటే కూడా పరమైనది, శాశ్వతమైనది ఇంకొక అవ్యక్త ప్రకృతి, కనిపించని ప్రకృతి ఇంకోటి ఉన్నది. అది పరమ ఉత్కృష్టము, నాశరహితము అయి ఉన్నది. ఈ జగత్తులో సమస్తము నశించినా కూడా అది మాత్రం యథాతథంగా ఉంటుంది అని చెప్తున్నారు. ఓకే, హరే కృష్ణ మాతాజీ భాష్యం చదవండి. భాష్యము. శ్రీకృష్ణుని ఉత్కృష్టమైన ఆధ్యాత్మిక శక్తి దివ్యమును శాశ్వతమును అయి ఉన్నది. బ్రహ్మదేవుని పగటి సమయమందు వ్యక్తమై అతని రాత్రి సమయమున నశించు భౌతిక జగత్తు యందలి మార్పులకు అది అతీతమై ఉండును. శ్రీకృష్ణుని ఉన్నతమైన శక్తి భౌతిక ప్రకృతి గుణములకు పూర్తిగా వ్యతిరేకమైనది. ఉన్నత మరియు న్యూన ప్రకృతులు ఇదివరకే సప్తమాధ్యాయమున వివరింపబడినవి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ.
హరే కృష్ణ. సో ఈ భౌతిక ప్రకృతికి కంటే విరుద్ధమైనటువంటి ఈ మహా ఉత్కృష్టమైన నాశనరహితమైన ఈ ఇంకొక ప్రకృతి ఏమిటి అంటే అది భగవంతుడి యొక్క ధామము, ఆయన అంతరంగిక శక్తి, ఆయన దివ్యధామము. ఇది ఏమిటి అంటే ఈ భగవంతుడి ఈ శక్తి ఏమిటి అనేది మనకు ఉన్నత ప్రకృతి, న్యూన ప్రకృతి అని 7th చాప్టర్ లోనే చదివాం. సర్వము వ్యాపించి ఉన్న చైతన్యం ఆయన యొక్క న్యూన ప్రకృతి అయితే, ఈ ప్రతి జీవిలోనూ ఉన్న పరమాత్మ రూపంలో ఉన్న భగవంతుడి యొక్క శక్తి అది ఉన్నత శక్తి అని కూడా చెప్పుకున్నాం మనం. సో అది ఆ విషయాన్ని ఇక్కడ మళ్ళీ భాష్యంలో చెప్తున్నారు. అవ్యక్తోక్షర ఇత్యుక్త స్తమాహు పరమాం గతిం యం ప్రాప్య నివర్తంతే తద్ధామా పరమం మమ. సో వేదాంతులు దేనినైతే అవ్యక్తం అన్నారో, అక్షరం అన్నారో, అవ్యక్త అక్షర, అవ్యక్తం వ్యక్తం కానిది, అక్షరం నాశనం లేనిది, ఇత్యుక్త స్తమాహు పరమాం గతిం, ఈ రకంగా చెప్పబడినటువంటి అది తుదిగమ్యం, అదే తుదిగమ్యము. ఏదైతే అవ్యక్తము, ఏదైతే అక్షరము నాశనం లేనిది అని చెప్పబడిందో అదే పరమగతి. యం ప్రాప్య నా నివర్తంతే, అది ప్రాప్తమైనప్పుడు నా నివర్తంతే, తిరిగిరారు అని చెప్తున్నారు. తద్ధామా పరమం మమం, అటువంటి ధామము నా యొక్క దివ్యధామము అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఈ దేనినైతే అవ్యక్తము అక్షరము అని చెప్తున్నారో అది పరమగతి, అదే పరమగమ్య స్థానం అని చెప్పి తెలియబడుచున్నదో, ఆ స్థానాన్ని పొందినటువంటి వాళ్ళు నా నివర్తంతే, తిరిగిరారు. అటువంటి పరంధామము, దివ్యధామము నా యొక్క ధామము అని చెప్పి ఈ శ్లోకానికి అర్థం. దేనిని అవ్యక్తము అక్షరం అని వర్ణిస్తున్నారో, ఏది పరమ గమ్యస్థానంగా తెలియబడుచున్నదో, ఏ స్థానాన్ని పొందిన పిమ్మట మనిషి వెనుకకు తిరిగిరాడో అది నా దివ్యధామము అని ఈ శ్లోకానికి భావము. ఇకపోతే సో ఇది ఒకసారి ఈ భాష్యం కూడా చూద్దాము. హరే కృష్ణ. లక్ష్మీ మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు, చదువుతారా? వైఎస్ లక్ష్మీ మాతాజీ చదవండి. ఇందాక మీరేనా చదివారు మాతాజీ? ఓ అయితే గిరిజా మాతాజీ చదువుతారేమో మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. గిరిజా మాతాజీ చదవండి మాతాజీ. భాష్యం. దేవాది దేవుడు శ్రీకృష్ణుని దివ్యధామము బ్రహ్మ సంహితలో చింతామణి ధామము అనగా కోరికలు సమస్తము నెరవేరునట్టి స్థానముగా వర్ణించబడింది. గోలక బృందావనముగా పిలువబడు శ్రీకృష్ణుని ధామము చింతామణులతో నిర్మితమైన భవంతులతో అలరార్చుండును. అక్కడ కోరినంతనే అన్ని రకములైన భక్ష్యములను అంటే ఆహారాలను సమకూర్చగల కల్పవృక్షములు మరియు అక్షయముగా పాలనందించు సురభి ధేనువులందును కామధేనువులు కూడా ఉండును. ఈ ధామములో భగవానుడు లక్షల కొలది లక్ష్మీదేవులచే సేవించబడుతుంది. ఆదిదేవుడు మరియు సర్వకారణ కారుణుడైన గోవిందునిగా అతడు అక్కడ పిలువబడును. అతడు మధురముగా వేణునాదము చేస్తూ ఉండును. వేణు క్వణంతం. అతని దివ్య రూపము సర్వ జగన్మోహనాకారము. అతని నేత్రములు పద్మదళముల వలెను, అతని దేహ ఛాయ నీలమేఘ వర్ణమును పోలి ఉండును. పరమాకర్షకుడైన అతని సౌందర్యము వేలాది మన్మధులను కూడా అతిశయించగలిగేలా మనోహరముగా ఉండును. అతడు పీతాంబరముతో కంఠమున దివ్యమైన పూమాలను, శిరమున నెమలిపించమును ధరించి ఉండును. ఆధ్యాత్మిక జగత్తులోని పరమోన్నత లోకమైన తన దివ్యధామమును అంటే గోలోక బృందావనము కూర్చి శ్రీకృష్ణుడు భగవద్గీతలో ఇక్కడ సూచనప్రాయముగా మాత్రమే తెలిపి ఉండేది. దాని విస్తారమైన వివరణ బ్రహ్మ సంహితలో తెలుపబడింది. భగవద్ధామమునకు పరమైనది మరొకటి లేదు అని, అదే పరమగమ్య స్థానముగా పురుషాన్న పరం కించిత్ సాకాష్ట సా పరాగతి కఠోపనిషత్తు నుండి తెలియదు. జీవుడు
దానిని పొందిన పిమ్మట ఈ భౌతిక జగత్తునకు మరలా ఎన్నడూనూ తిరిగి రాడు. ఒకే రకమైన లక్షణములను కలిగి ఉండుట చేత ఆ శ్రీకృష్ణుని దివ్యధామమునకు మరియు శ్రీకృష్ణునకు ఎట్టి భేదము ఉండదు. ఈ లోకములో ఢిల్లీ నగరమునకు ఈశాన్యముగా 90 మైళ్ళ దూరంలోని బృందావనము ఆధ్యాత్మిక జగత్తులోని ఆ దివ్య గోలోక బృందావనకు ప్రతిరూపం. శ్రీకృష్ణ భగవానుడు ఈ భూమిపై అవతరించినప్పుడు భారతదేశంలోని మధురా మండలంలోని 84 చదరపు మైళ్ళ విస్తీర్ణం గల బృందావనము అనే ఆ ప్రత్యేక ప్రదేశంలో లీలలను జరిపి ఉండేది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ మనకు ఈ తాత్పర్యంలో ఏదైతే అవ్యక్తము అక్షరము అని వర్ణించారో, ఏది పరమ గమ్యస్థానం అని చెప్తున్నారో, ఆ స్థానాన్ని పొందినవాడు మళ్ళీ వెనక్కి రాడు, అటువంటిది నా దివ్యధామం అని చెప్పారు. కాబట్టి ఈ భాష్యంలో వివరిస్తున్నారు ఇది ఎలా ఉంటుంది దివ్యధామం అంటే. చింతామణి బ్రహ్మ సంహితంలో వర్ణించారు దీన్ని. ఏది చింతామణి ధామం అని, సర్వ కోరికలు తీర్చే చింతామణి అని, తరువాత ఎన్నో కల్పవృక్షాలు, తర్వాత సురభి గోవులు, కామధేనువులు ఇవన్నీ ఉంటాయని అక్కడ భగవంతుడు మరి ఎంతో సుందరంగా వేణునాదాన్ని ఆలాపిస్తూ సర్వజోగన్మోహనుడై ఉంటాడు. కన్నులు ఎలా ఉంటాయి, కలువ పూల రెక్కలు లాగా, దేహం నీలిమేఘ ఛాయతో ఉంటుంది. పరమ ఆకర్షణీయంగా ఉన్న ఆయన సౌందర్యం ఎంతో మంది వేలాది మన్మధులను మించిన సౌందర్యంగా ఆయన ఉంటారు. పీతాంబరాన్ని ధరిస్తాడు, మెడలో వైజయంతిమాల, దివ్య పూమాల, ఆ తర్వాత శిరస్సులో పింఛం ఉంటుంది అని ఆయన రూపాన్ని బ్రహ్మ సంహితంలో వర్ణించారు. సో ఇక్కడ ఈ ఆధ్యాత్మిక అంటే తన యొక్క ఉన్నత ధామాన్ని గురించి భగవంతుడు సూచనగానే ఇక్కడ చెప్పారు. దాని విస్తృత వివరణ అంతా కూడా బ్రహ్మ సంహితంలో ఉన్నది అని చెప్తున్నారు. సో భగవంతుడి యొక్క ధామానికి పరమైనది అంటే దానికన్నా దివ్యమైనది ఇంకొకటి లేదు, అదియే పరమ గమ్యస్థానం అని ఈ కఠోపనిషత్తులో కూడా తెలియజేశారు. పురుషాన్న పరం కించిత్ సాకాష్ట పరమాగతి, దీనిని పొందినవాడు ఈ భౌతిక జగానికి మళ్ళీ తిరిగి రాడు అని చెప్తున్నారు. సో అలాగే ఈ భౌతిక ప్రపంచంలో ఈ భూమి మీద ఇప్పుడు బృందావన నగరంలో ఆయన శ్రీకృష్ణుడు అవతరించినప్పుడు మరి 84 చదరపు మైళ్ళ విస్తీర్ణం గల ఆ బృందావన భూమిలోనే ఆయన క్రీడలు సలిపారు అని చెప్తున్నారు. ఆ బృందావన పుణ్యభూమి. సో అది 84 చదరపు మైళ్ళు అని చెప్తున్నారు, స్క్వేర్ మైల్స్ అన్నమాట. పురుష సపర పార్థ భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. సర్వుల కన్నను అధికుడైన భగవంతుడు అనన్య భక్తితోనే పొందబడతాడు. అతడు తన ధామంలో నిలిచి ఉన్నా కూడా సర్వవ్యాపి అయి ఉన్నాడు. మరి అతని అందే సమస్తము కూడా స్థితిని కలిగి ఉన్నది. సో ఈ భగవంతుడు ఎలా పొందాలి అంటే ఆయన అనన్య భక్తితోనే ఆయన్ని పొందవచ్చు. ఫస్ట్ పాయింట్ ఈ శ్లోకంలో చెప్పేది. నెక్స్ట్ పాయింట్, ఆయన తన ధామంలో ఉన్నప్పటికీ ఆయన సర్వవ్యాపి అయి ఉన్నాడు, అంతటా కూడా ఉన్నాడు. మరియు ఇంకా అతని అందే సమస్తము స్థితిని కలిగి ఉన్నది. అన్నీ కూడా ఆయనలోనే ఉన్నాయి, ఆయన అంతట్లో ఉన్నాడు, అన్నీ ఆయనలోనూ ఉన్నాయి అని చెప్తున్నారు. సో ఇది కూడా ఒక ఇంపార్టెంట్ పాయింట్ అన్నమాట ఈ శ్లోకాలు. సో ఆయనది పరమ గమ్యస్థానం అన్నది చూసాము. అక్కడ ప్రతిదీ కూడా దివ్యానంద పూర్ణమై ఉంటుంది ఆ పరంధామంలో. అలాంటి ధామాన్ని మరి బ్రహ్మ సంహిత ఆనంద చిన్మయ రస అని వర్ణించిందట. అలాగే
ప్రతి దినము ప్రతిదీ కూడా అక్కడ దివ్యానంద పూర్ణంగానే ఉంటుంది. సచ్చితానందంలో ఉండేటటువంటి ఆ దివ్యానందం అక్కడ ఉంటుంది. అక్కడ ప్రకటితమైన వైవిధ్యం అంతా కూడా ఆధ్యాత్మిక ఆనంద పూర్ణమే కానీ భౌతికం కాదు. ఈ ఆనందం అంటే మనకి భౌతిక జగత్తులో చిన్న చిన్న వస్తే వచ్చే ఆనందం లాంటిది కాదు, అది దివ్యానందం. ఆ ఆనందమే వేరు, అది నశించని ఆనందం, నిత్యమైన ఆనందం, సత్యమైన ఆనందం, దివ్యమైన ఆనందం. ఆ ఆనందం అక్కడ ఉండేది అని చెప్తున్నారు. సో 7వ అధ్యాయంలో మనకి చెప్పారు కదా, భగవంతుడి ఆధ్యాత్మిక శక్తికి సంబంధించిందే కాబట్టి సర్వము కూడా భగవంతుడి ఆధ్యాత్మిక శక్తికి సంబంధించినదే కాబట్టి అక్కడ వైవిధ్యము ఆ భగవంతుడి విస్తారమే అయి ఉన్నది. సో ఇక భౌతిక జగత్తుకు సంబంధించినంత వరకు అతడు స్వధామం నందే సదా నిలిచి ఉన్నా కూడా తన భౌతిక శక్తి ద్వారా సర్వత్రా వ్యాపించి ఉండును. ఆయన తన ఓన్ నివాసంలో ఉన్నా అంతటా వ్యాపించి ఉంటాడని శ్లోకంలో చూసాం. సో అది దాని విషయం ఇక్కడ వివరిస్తున్నారనమాట. ఆయన తన యొక్క భౌతిక జగత్తుకు సంబంధించినంత వరకు ఆయన తన స్వధామంలో ఉన్నప్పటికీ కూడా తన యొక్క భౌతిక శక్తి ద్వారా ఆయన సర్వత్రా వ్యాపించే ఉంటారు. అంటే భగవంతుడు తన ఆధ్యాత్మిక శక్తి భౌతిక శక్తుల ద్వారా ఆధ్యాత్మిక భౌతిక జగత్తులు అంతటా కూడా ఉంటారు అని అర్థం అన్నమాట. సో అన్ని చోట్ల ఉన్నారు. యస్యాంత స్థాని అంటే సర్వము అతని యందే ఉన్నది. ఆయన నాలో అన్ని స్థితమై ఉంటాయని చెప్పారు కదా, దాని గురించి ఇక్కడ చెప్తున్నారు. అంటే ప్రతిదీ ఆయన ఆధ్యాత్మిక శక్తిలోనో భౌతిక శక్తిలోనో ఉంటుంది. ఈ రెండు శక్తుల ద్వారానే ఈ దేవదేవుడు సర్వవ్యాపి అయి ఉన్నాడు అని చెప్తున్నారు. సో ఇక్కడ ఫస్ట్ పాయింట్, ఈ పాయింట్స్ అన్నిటికీ ఇక్కడ వివరణ మనకి చెప్తున్నారు అనమాట. ఆయన అంతటా వ్యాపించి ఉన్నారు అంటే భగవంతుడు తన ఉన్న చోటు ఉన్నా కూడా ఆయన శక్తి వల్ల సర్వత్రా అంతటా కూడా ఆయన వ్యాప్తి చెంది ఉన్నారు. అన్ని తనలోనే ఉన్నాయి అని అంటే అన్న మాటకు ఆధ్యాత్మిక శక్తి అయినా భౌతిక శక్తి అయినా అన్ని కూడా అన్నిట్లోనూ ఆయన ఉన్నారు, అన్ని కూడా ఆయనలో ఉన్నాయి. సర్వము కూడా అతని యందే నిలిచి ఉన్నది అని అర్థము. అలాగే ప్రతిదీ ఆయన ఆధ్యాత్మిక శక్తిలో గాని లేదంటే భౌతిక శక్తిలో గాని నిలిచి ఉన్నాయి. ఈ రెండు శక్తుల ద్వారానే భగవంతుడు సర్వవ్యాపి అయి ఉన్నాడు. సో ఏది ఉన్నా కూడా అవన్నీ ఈడర్ భగవంతుడి యొక్క ఆధ్యాత్మిక శక్తిలో అయినా ఉండాలి, లేదంటే ఆయన భౌతిక శక్తిలో అయినా ఉండాలి. మరి అంతే కదా, ఉన్నదే ఆ రెండు, ఆయన ఆధ్యాత్మిక శక్తి భౌతిక శక్తి. సో అందులో అయినా ఉండాలి, ఇందులో అయినా ఉండాలి, అన్ని ఆయనలోనే స్థితమై ఉన్నాయన్న మాటకు అర్థం ఇలా మనకి ఇక్కడ వివరించారనమాట. తర్వాత భక్త్యా అనే పదం ద్వారా మనకి ఇక్కడ ఏం సూచింపబడింది? భగవంతుడి యొక్క దివ్యమైన పరంధామంలో గాని లేదంటే అసంఖ్యాకంగా వైకుంఠ లోకాల్లో గాని ప్రవేశించటం భక్తి ద్వారానే సాధ్యం కాగలదు. సో కృష్ణలోకంలో గాని లేదంటే ఈ అసంఖ్యాకంగా ఉన్న ఈ వైకుంఠ లోకాల్లో గాని ప్రవేశించటం సాధ్యం అవటం ఎలాగూ అంటే భక్తితోనే నన్ను పొందవచ్చు అన్న మాట చెప్తున్నారు కదా. అనన్య భక్తితోనే సర్వులకు అధికుడైన దేవదేవుణ్ణి పొందవచ్చు అని దానికి ఇక్కడ చెప్తున్నారు ఆ మాట. అంతేకాని ఇక భగవంతుడి ధామాన్ని పొందటానికి ఇంకా వేరే ఏ పద్ధతి కూడా సహకరించదు. ఆ భక్తితోనే నన్ను పొందవచ్చు. భక్తి అంటే ఏమిటి? మరి ఆ భక్తి అంటే ఆ శరణాగత తత్వం, ఇక అన్ని కూడా భగవంతుడికి సమర్పించగలిగి ఉండటం. సో అది మరి మనకు ఈ నామస్మరణతో కొంచెం మనం అలవర్చుకోవచ్చు. అలాంటి ధామాన్ని భగవానుడు గోపాలతాపన్యుపనిషత్తు ఏకోవసి స్వర్గ కృష్ణ అని చెప్పి వర్ణించింది. భగవంతుడి ధామాన్ని ఈ ఉపనిషత్తు ఈ రకంగా వర్ణించిందట. అంటే ఏమిటి దాని అర్థం? దివ్యధామమైన శ్రీకృష్ణ నామాంకితుడైన దేవదేవుడు ఒక్కడే ఉన్నాడు. అతను దివ్య కరుణాపూర్ణుడు. ఒక్కడిగాని స్థితుడై ఉన్నప్పటికీ ఆ దేవదేవుడు కోట్లాది సంపూర్ణ రూపాల్లో విస్తరించి ఉన్నాడు. సో మరి అందరిలోనూ ఉన్నారు కదా. నిశ్చలంగా నిలిచి ఉన్నా కూడా ఫలములు పుష్పాలు పత్రాలు కలిగి ఉండేది వృక్షముతో అట్టి దేవదేవుణ్ణి వేదాలు పోలుస్తున్నాయి. సో భగవంతుణ్ణి వీటన్నిటితో కూడా పోలుస్తున్నాయి. సో భగవంతుడు సంపూర్ణాంశములైన వైకుంఠాధిపతులు చతుర్బాహులుండి అంటే 4 చేతులతో వాళ్ళు
పురుషోత్తముడు, త్రివిక్రముడు, కేశవుడు, మాధవుడు, అనిరుద్ధుడు, ఋషికేశుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, శ్రీధరుడు, వాసుదేవుడు, దామోదరుడు, జనార్దనుడు, నారాయణుడు, వామనుడు, పద్మనాభుడు అని ఎన్నో పేర్లతో పిలువబడుతున్నారు. ఇవన్నీ శ్రీకృష్ణుడికి భగవంతుడికున్న పేర్లు. ఆయన వీళ్ళంతా కూడా భగవంతుడి యొక్క సంపూర్ణ అంశములు అయిన వైకుంఠాధిపతులు అన్నమాట. సో అంటే భగవంతుడి యొక్క విస్తరణలు అని చెప్తున్నారు. 4 చేతులతో, చతుర్బాహువులతో వాళ్ళు ఈ రకంగా పలు నామాలతో పిలువబడుతూ ఉంటారు అని చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు తన దివ్యధామమైన గోలోక బృందావనంలో ఎప్పుడు ఉన్నా కూడా సర్వత్రా వ్యాపించి ఉండటం చేత సమస్తము సలక్షణంగా జరుగుతుందని బ్రహ్మ సంహితంలో చెప్పారు. ఆయన అంతటా మరి భగవంతుడు ఉండబట్టే ఆయనే చెప్తున్నారు కదా, నేను కక్షలో ప్రవేశించి గ్రహాలన్నింటినీ కూడా నేను వాటి కక్షలో ఉండేటట్లు నేను చూస్తాను, అన్ని నేను మరి మత్తా పరతరం నాణ్యత్ అని, నేను లేకపోతే పూసలు ఆ ముత్యాలు ఎలా అయితే దారం నుంచి రాలిపోతాయో అలా అన్ని కూడా చెల్లా చెదర అయిపోతాయి భగవంతుడు లేకపోతే. భగవంతుడు అన్నిట్లో ఉండి అన్ని కరెక్ట్ గా ఏది ఎలా జరగాలో ఆ రకంగా పనిచేసేటట్లు చేస్తున్నారు అని. సో ఆ విషయమే ఇక్కడ బ్రహ్మ సంహితంలో ఆయన తన ధామంలో ఉన్నా కూడా ఆయన సర్వత్రా వ్యాపించి సమస్తము సలక్షణంగా జరిగేటట్లు జరుగుతుంది వ్యాపించి ఉండటం చేత అని బ్రహ్మ సంహితంలో చెప్పారు. గోలోక ఏవ నివసత్య అఖిలాత్మ భూత అని నిర్ధారించిందట బ్రహ్మ సంహిత. వేదాలలోనేమో శ్వేతాశ్వతరోపనిషత్తులో శ్రీకృష్ణ భగవానుడు అత్యంత దూరంలో ఉన్నా కూడా ఆయన సర్వవ్యాపక శక్తులు జగన్లో సమస్తము క్రమ పద్ధతిలో ఎలాంటి పొరపాటు జరగకుండా నిర్వహించేటట్లు చేస్తోంది అని ఇలా అన్ని రకరకాల ఉపనిషత్తుల్లో బ్రహ్మ సంహితంలో కూడా ఈ విషయాన్ని స్పష్టం చేశారు. భగవంతుడు తన ధామంలో ఉన్నప్పటికీ సర్వత్రా వ్యాపించి ఏది ఎలా జరగాలో ఆయన జరిపిస్తున్నాడు. యత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయాతాయాంతి తం కాలం వక్ష్యామి భరతర్షభ. సో భరత వంశ శ్రేష్ఠుడా భరతర్షభ, ఏ కాలాల్లో ఈ జగాన్ని వీడుట ద్వారా యోగి వెనక్కి తిరిగి వచ్చుట జరుగునో లేక తిరిగి రాకుండానో నీకిప్పుడు నేను వివరిస్తాను. సో ఇక్కడ ఏ టైంలో వెనక్కి తిరిగి వస్తారు అంటే ఈ వెనక్కంటే ఎక్కడికి ఈ జగత్తులో తిరిగి వస్తాడో యోగి, ఏ టైంలో రారో నీకు నేను వివరిస్తాను అని చెప్తున్నారు. సో ఇక్కడ హరే కృష్ణ ఇదేంటంటే ఆల్రెడీ మనకి టైం సో కొన్ని టైమ్స్ లో వెళ్తే వెనక్కి తిరిగి వస్తారు, కొన్ని టైమ్స్ లో వెళ్తే వెనక్కి తిరిగి రావటం అనేది జరగదు అనే విషయం ఇక్కడ చెప్తున్నారు. వైఎస్ లక్ష్మి మాతాజీ మీరు చదువుతారా ఈ భాష్యం? ఇంకెవరైనా చదివే వాళ్ళు ఉన్నారా? చదవండి మాతాజీ. భాష్యం. సంపూర్ణముగా శరణాగతులైనటువంటి దేవాది దేవుని శుద్ధ భక్తులు తామెప్పుడు ఏ విధముగా శరీరమును విడవవలసి వచ్చుననేది విషయమును ఏ మాత్రమును పట్టించుకొనరు. సర్వమును కేవలం శ్రీకృష్ణుని చేతులలోనే విడిచి వారు అత్యంత సులభముగాను ఆనందముగాను భగవద్ధామమును చేరుదురు. కాని శుద్ధ భక్తులు కాని వారును కర్మజ్ఞాన హఠయోగాది ఆత్మానుభూతి పద్ధతులపై ఆధారపడి ఉండేడి వారును తగిన కాలమునందు దేహమును విడిచి జనన మరణములతో కూడిన ఈ జగత్తునకు తిరిగి వత్తురో లేదో నిశ్చయించుకోవలసి ఉన్నది. యోగి పరిపూర్ణత్వమును సాధించినచో ఈ భౌతిక జగత్తును వేడుటకు సరైన స్థితిని, సందర్భమును, కాలమును నిర్ణయించుకోగలడు. కాని అతడు పరిపూర్ణత్వమును పొందనిచో అతని సఫలత యాదృచ్ఛికముగా తగిన సమయమును జరుగు అతని దేహ త్యాగముపై ఆధారపడి ఉండును.
యుక్తములైన ఏ సమయమున మరణించునచో మానవుడు తిరిగి జన్మింపడో అట్టి విషయములను గూర్చి శ్రీకృష్ణ భగవానుడు రాబోవు శ్లోకమున వివరింపనున్నాడు. ఆచార్యులైన శ్రీల బలదేవ విద్యాభూషణుల వ్యాఖ్యానమును అనుసరించి కాల అను సంస్కృత పదము ఇక్కడ కాలము యొక్క అధిష్టాన దేవతను సూచించుచున్నది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ భగవంతుడు ఏ ఏ కాలంలో నువ్వు ఈ జగత్తును వీడితే యోగి వెనక్కు వస్తాడో, లేదా ఏ కాలంలో వెళ్తే రాడో నీకు వివరిస్తాను అని చెప్పారు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే, ఏ విధంగా ఇప్పుడు భక్తులు ఏ సమయంలో ఎప్పుడు దేహత్యాగం ఎప్పుడు జరుగుతుంది ఏమిటి అనే విషయాన్ని పట్టించుకోరు. కానీ అనన్య భక్తులు కాకుండా, అంటే వేరే మార్గాల్లో వెళ్ళిన వాళ్లకు గ్యారెంటీ లేకపోవచ్చు ఈ విషయంలో, కానీ భక్తులకు మాత్రం అది ఇది వర్తించదు అనేది ఇక్కడ మనకు ముందుగానే చెప్తున్నారు. నెక్స్ట్ శ్లోకాలో భగవంతుడు కూడా తర్వాత మనకి విషయాన్ని నెక్స్ట్ శ్లోకాస్ లో వస్తుంది. సో ఆ విషయాన్ని ఇక్కడ కొంచెం ముందుగా మనకు చెప్తున్నారు. సో శ్రీకృష్ణుడు రాబోయే శ్లోకంలో వివరిస్తారనమాట. ఏ సమయంలో వెళ్ళినా వెనక్కి తిరిగి రావాల్సిన అవసరం ఉండకుండా ఉండాలి అంటే ఎలా ఉండాలి అనే విషయం భగవంతుడు నెక్స్ట్ శ్లోకాస్ లో చెప్తారు అని చెప్తున్నారు. ఈ బలదేవ విద్యాభూషణులు అనేటటువంటి ఆచార్యులు ఆయన కాలము అనే సంస్కృత పదం ఇచ్చట కాలం యొక్క అధిష్టాన దేవతను సూచిస్తోంది అని చెప్తున్నారు. సో ఇక్కడ కాలం అని చెప్పారు కదా, కాలం వక్ష్యామి భరతర్షప. ఏ కాలంలో ఈ జగత్తును వీడటం అనేది ఆ కాలము అనేటటువంటి అధిష్టాన దేవత అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోక, అగ్నిర్జ్యోతిరః శుక్ల షణ్మాస ఉత్తరాయణం తత్ర ప్రయాత గచ్చంతి బ్రహ్మ విదో జనః. సో ఇక్కడ అగ్నిజ్యోతి అంటే పరబ్రహ్మను ఎరిగిన బ్రహ్మవిధులు అగ్నిదేవుడి ప్రభావం నందు, కాంతి అందు, పగటి అందు ఏదైనా శుభ గడియలో శుక్లపక్షంలో గాని, సూర్యుడి ఉత్తరాయణం అంటారు కదా మన వాళ్ళు, ఉత్తరాయణ పుణ్యకాలం. సూర్యుడు అంటే ఏమిటి? సూర్యుడు ఉత్తరంగా ప్రయాణించే టైం అన్నమాట. సో అంటే ఫస్ట్ 6 months అటు నార్త్ కి వెళ్తూ ఉంటాడు సూర్యుడు. సో ఉత్తరంగా ప్రయాణించే టైము, ఆ టైంలో ఈ జగమును వీడు ద్వారా వాళ్ళు పరబ్రహ్మాన్ని పొందుతారు అని చెప్తున్నారు. ఇంతకు ముందు శ్లోకంలో చెప్పారు కదా, ఏ సమయాల్లో ఈ జగాన్ని వీడితే వెనక్కి తిరిగి వస్తారు, ఏ సమయాల్లో వీడితే వెనక్కి తిరిగి రారో నీకు చెప్తాను విను అని. సో అది ఇక్కడ చెప్తున్నారనమాట. సో భగవంతుని అగ్నిదేవుడి ప్రభావం నందు పరబ్రహ్మాన్ని ఎరిగిన బ్రహ్మవిధులు అగ్నిదేవుని ప్రభావం నందు, కాంతి యందు, పగటి యందు ఏదైనా శుభగడియలో గాని, శుక్లపక్షంలో గాని, సూర్యుడు ఉత్తరాయణం పుణ్యకాలంలో గాని ఈ జగత్తును వీడిన వాళ్ళు ఆ పరబ్రహ్మాన్ని పొందుతారు అని ఇక్కడ చెప్తున్నారు. అంటే ఏంటి? అగ్ని, కాంతి, పగలు, శుక్లపక్షం అనే వాటిని తెలిపినప్పుడు వాటికి అధిష్టాన దేవతలు ఉన్నారు కాబట్టి వాళ్ళు ఆత్మ నిష్క్రమించటానికి తగిన ఏర్పాట్లు చేస్తారని మనం అవగతం చేసుకోవాలి. కాబట్టి మరణ సమయంలో మనస్సు జీవుని వేరొక జన్మను పొందినట్లు చేయను. కానీ పైన తెలపబడిన సమయాల్లో యాదృచ్ఛికంగా గాని, ప్రయత్నపూర్వకంగా గాని దేహత్యాగం చేసేవాళ్ళు నిరాకార జ్యోతిని పొందగలరు. ఒకవేళ ప్రయత్నపూర్వకంగా గాని, యాదృచ్ఛికంగాని ఆ టైంలో పోయారంటే వాళ్ళు నిరాకార బ్రహ్మజ్యోతిని పొందుతారు. యోగాభ్యాసంలో నిష్ణాతులైన యోగులు వాళ్ళు త్యాగం చేసే స్థలాన్ని, సమయాన్ని నిర్ణయించుకోగలరు. కానీ అందరికి అది సాధ్యం కాదు. కాబట్టి యాదృచ్ఛికంగా వాళ్ళు ఆ పుణ్యఘడిలో మరణించినచో జనన మరణ చక్రంలో మళ్ళీ ప్రవేశించరు. అలా కాకుండా వాళ్ళు తిరిగి జన్మను అట్లా కానట్లయితే తిరిగి మళ్ళీ జన్మను పొందక తప్పదు. కానీ భక్తి భావనుడైన భక్తుడికి శుభాశుభ సమయములందు దేహములు వీడినా, యాదృచ్ఛికంగా లేక ఎలా వీడినా సరే మళ్ళీ వెనక్కి వస్తాననే భయం ఉండదు. అయితే ఈ విషయాన్ని ఈ తర్వాత శ్రీకృష్ణుడు నెక్స్ట్ శ్లోకాలు చెప్తారు. మనకి భాష్యంలో ఇక్కడ ముందుగానే ఆ విషయం చెప్పారు. సో ఇక్కడ మనకి శ్లోకంలో చెప్పిన విషయం ఏమిటి అంటే, ఇలా
ఈ ఈ ఈ పరబ్రహ్మాన్ని తెలిసిన బ్రహ్మవిధులు అగ్నిదేవుని ప్రభావం యందు, కాంతి యందు, పగలి యందు ఏదైనా శుభగడియలో అంటే పగల సమయంలో ఏదైనా శుభగడియలో గాని శుక్లపక్షంలో గాని సూర్యుడి ఉత్తరంగా ప్రయాణించే ఉత్తరాయణ పుణ్యకాలంలో గాని ఈ జగత్తును వీడి ద్వారా ఈ పరబ్రహ్మాన్ని పొందుతారు అని చెప్తున్నారు. ధూమో రాత్రిస్తథా కృష్ణ షణ్మాస దక్షిణాయనం తత్ర చాంద్రమసం జ్యోతిర్యోగి ప్రాప్య నివర్తతే. సో ధూమన్నందు, రాత్రి యందు, అలాగే కృష్ణ పక్షంలో గాని, షణ్మాస దక్షిణాయనం సూర్యుడు దక్షిణంగా ప్రయాణించే దక్షిణాయనంలో గాని, తత్ర చాంద్రమసం అంటే ఇలా అప్పుడు చంద్రలోకాన్ని, జ్యోతి ప్రకాశాన్ని యోగి ప్రాప్తించి మళ్ళీ తిరిగి వస్తాడు. అంటే ధూమంలో గాని, రాత్రి గాని, కృష్ణపక్షంలో గాని, దక్షిణాయనంలో గాని మరణించినటువంటి యోగి చంద్రలోకాన్ని పొందిన మళ్ళీ వెనక్కు తిరిగి వస్తాడు అని చెప్తున్నారు. సో ఈ యోగులు అంటే ఈ మిగిలిన భక్తి కర్మయోగం గాని, జ్ఞాన యోగం గాని, హఠయోగం అంటే ఈ అష్టాంగ యోగం టైప్ యోగాలు అన్నమాట. వీటిల్లో గాని ఉన్నవాళ్ళు ఇలా ఉత్తరాయణం శుక్లపక్షంలో పోతే వెనక్కు రారు, తర్వాత కానీ ఇలా దక్షిణాయనంలో కానీ లేకపోతే కృష్ణపక్షంలో కానీ ఈ సమయాల్లో పోతే మళ్ళీ వాళ్ళు వెనక్కి వస్తారు, తిరిగి జన్మిస్తారు అని చెప్తున్నారు. సో అంటే యజ్ఞంలో ఈ యోగంలో నిష్ణాతులైన వాళ్ళు మరణానంతరం చంద్రలోకం పొందుతారని భాగవతంలో 3వ స్కందంలో కపిలముని చెప్పారు. అలాంటి ఉన్నతులు చంద్రలోక దేవతల గణనం ప్రకారం 10,000 సంవత్సరాలు ఉంటారంట. అక్కడ ఉండి సోమరసాన్ని పానం చేస్తూ జీవితం అనుభవిస్తారు. కానీ చివరిలో మళ్ళీ వాళ్ళు భూలోకానికే తిరిగి వస్తారు. అంటే దీని అర్థం ఏమిటి అంటే జడేంద్రియములతో అనుభూతం కాకున్నను ఉన్నతులైన జీవులు చంద్రలోకంలోనే నిలిచి ఉన్నారు. అంటే ఈ ఇంద్రియాలతో సంబంధం లేనటువంటి వాళ్ళు అక్కడ ఇంద్రియాలను కంట్రోల్ చేసుకున్న చంద్రలోకంలో ఉన్న వాళ్ళు అక్కడే ఉన్నారు చంద్రలోకంలోనే. కానీ ఎవరైతే అక్కడికి వెళ్ళి అక్కడ ఉన్న సుఖాలు ఆ సోమరసాన్ని పానం చేస్తూ అక్కడ అనుభవిస్తూ ఉంటే వాళ్ళ పుణ్యం కరిగిపోయి మళ్ళీ అక్కడి నుంచి వాళ్ళు కూడా తిరిగి భూలోకంలోకి వస్తారు అని చెప్తున్నారు ఆ చంద్రలోకం నుంచి. సో ఇంకా ఏం చెప్తున్నారు? శుక్ల కృష్ణే గతి హ్యేతే జగత శాశ్వతే మతే ఏకయాత్యన వృత్తిం అన్యయా వర్తతే పునః. సో ఈ జగత్తును వీడటం కోసం వేదాభిప్రాయాన్ని అనుసరించి శుక్ల కృష్ణ పక్షాలనే 2 మార్గాలు ఉన్నాయి. సో ఈ శుక్లపక్షంలో మరణించిన వాళ్ళు వెనక్కి రారు, కానీ చీకటి మార్గంలో మరణించేవాడు అంటే కృష్ణ పక్షంలో మరణించిన వాడు వెనక్కి తిరిగి వస్తాడు అని మళ్ళీ ఇక్కడ క్లారిటీతో చెప్తున్నారు. ఈ విషయాన్ని ముందు శ్లోకాల్లో కూడా చెప్పారు, ఇక్కడ మళ్ళీ చెప్తున్నారు అనమాట. సో మరణం తర్వాత మళ్ళీ పుట్టటం గురించి ఇదే వివరణ ఈ బలదేవ విద్యాభూషణులు చాందోగ్యోపనిషత్తులో ఉదాహరణ చేశారు. ఏమని? కామ్యకర్మ రతులు, తాత్విక కల్పనాపరులు చాలా రోజులుగా ఇలాంటి మరణము మళ్ళీ పునరావృత్తి వీటి తగులుకుని ఉన్నారు. ఏది తాత్విక కల్పనాపరులు అంటే వాళ్ళ ఓన్ రీతిగా ఈ సెల్ఫ్ స్టడీ గురించి చెప్తూ ఉండేవాళ్ళు అంటే కంప్లీట్ గా భగవంతుడిని అర్థం చేసుకోకుండా ఇలా జనన మరణాల్లోనే చిక్కుకుని ఉన్నారు. భగవంతుని శరణొచ్చిన కారణంగా వారెన్నడూను దివ్యమైన చరమ మోక్షాన్ని వాళ్ళు భగవంతుని శరణు వేడని కారణంగా వాళ్ళు ఫైనల్ దివ్య మోక్షాన్ని పొందలేకపోయారు. ఎంత ఫిలసాఫికల్ గా ఏదో వాళ్ళు చేసినా కూడా ఆ శరణాగతత్వం, ఆ భక్తి భావం లేనప్పుడు ఆ ఫైనల్ లిబరేషన్ అనేది రాదు అని చెప్పారు ఆయన ఈ ఉపనిషత్తులు అని చెప్తున్నారు. బట్ ఇక్కడ ఈ శ్లోకానికి అర్థం ఏమిటంటే భగవంతుడి ఈ శ్లోకంలో చెప్పిన విషయం ఈ జగత్తును వీడటానికి వేదాభిప్రాయాల ప్రకారం శుక్ల కృష్ణ పక్షాలను 2 మార్గాలు ఉన్నాయి. శుక్లపక్షంలో పోయిన వాళ్ళు తిరిగి రారు, కృష్ణ పక్షంలో పోయిన వాళ్ళు తిరిగి మళ్ళీ వస్తారు అని చెప్తున్నారు.
నైతే శృతి పాఠ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. ఇదంతా చెప్పి ఆ శుక్లపక్షంలో పోతే వెనక్కి రారు, కృష్ణపక్షంలో పోతే వస్తారు, ఇవన్నీ చెప్పి అర్జున భక్తులు మాత్రం ఈ రెండు మార్గాలకి ఎప్పుడు మోహించరు, అంటే ఈ రెండు మార్గాలు ఉన్నాయని భయపడరు, వాళ్ళకి ఈ విషయంలో ఏమీ ఆందోళన లేదు. కాబట్టి నువ్వు భక్తిలోనే స్థిరపడు. ఎందుకు నిజమైన భక్తుడు ఏ టైంలో పోయినా నా దగ్గరికి రావటం ఖాయం అని చెప్తున్నారు. సో అందుకని నువ్వు భక్తి మార్గంలో, భక్తుడికి ఇదేది కూడా మోహాన్ని కలిగించదు. కాబట్టి నువ్వు భక్తి మార్గంలో సదా స్థిరుడవు అవ్వు. యోగయుక్తో భవ అర్జున. యోగంలో నువ్వు ఈ భక్తి యోగంలో తస్మాత్ సర్వేషు కాలేషు, అన్ని టైమ్స్ లో నువ్వు ఈ భక్తి యోగంలో నువ్వు యుక్తుడవు అవ్వు. భక్తుడనేవాడు ఎవరు కూడా, యోగి ఏమి కూడా కలవరపడడు. ఇది ఇంపార్టెంట్ శ్లోక, లాస్ట్ శ్లోక. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్య యోగి పరం స్థానముపైతి చాద్యం. వేదేషు యజ్ఞేషు తపస్సు చైవ, వేదాలైన యజ్ఞాలైన తపస్సులైన మరియు దానేషు మరియు దానాలైన సరే యత్ పుణ్యఫలం ప్రదిష్టం, వాటన్నిటి యొక్క పుణ్యఫలం కంటే కూడా ఎక్కువ ప్రదిష్టం, వాటన్నిటికీ ఎంత పుణ్యఫలం ఉందని చెప్తున్నారో, ప్రదిష్టం ఉన్నదని నిర్దేశిస్తున్నారో, అత్యేతి తత్సర్వమిదం విదిత్య, దానికంటే ఎక్కువ పుణ్యం యోగి పరం స్థానం ఉపైతి చాద్యం. సో యోగి అనేవాడు వీటన్నిటికంటే కూడా దివ్యధామాన్ని పొందుతాడు, ఇంకా ఎక్కువ పుణ్యాన్ని పొందుతాడు. సో వేదాధ్యయనం వలన గాని, మరి తీవ్రమైన యజ్ఞాల వల్ల గాని, తపస్సుల వల్ల గాని, దానాల వల్ల గాని ఎంతో పుణ్యం వస్తుంది. కానీ వాటన్నిటినీ మించిన పుణ్యం యోగి అయిన వాడు తప్పనిసరిగా వాడు ఫలితాలన్నిటికంటే కూడా భక్తిలో ఉన్నటువంటి ఆ యోగి అన్నిటికంటే ఎక్కువ, వీటన్నిటికంటే కూడా ఎక్కువ పొందటమే కాకుండా అంచెంలో దివ్యమైన పరంధామాన్ని సైతం చేరుకోగలడు అని చెప్తున్నారు. సో వేదాధ్యయనం వల్ల, తపస్సుల వల్ల, యజ్ఞాచరణ వల్ల, దానాల వల్ల, తాత్విక కర్మలను మరియు కామ్య కర్మలను వనరించటం వల్ల కలిగే ఫలితాలు భక్తి మార్గాన్ని చేపట్టే మనుషునికి వస్తాయి, వాళ్ళకి అవన్నీ వస్తాయి. అవే కాకుండా ఇంకా కేవలం భక్తి మార్గంలో ఉండటం ద్వారా అతడు వీటన్నిటినీ పొందటమే కాకుండా చివరికి అంచెంలో దివ్యమైన పరంధామాన్ని సైతము చేరగలడు అని ఈ శ్లోకంలో చెప్తున్నారు. సో అది ఈ రోజు 8th చాప్టర్ దాంతో కంప్లీట్ చేశాము. సో ఇంకా క్వశ్చన్స్ ఏం లేకపోతే, కొంచెం ఎక్కువ టైం పట్టింది, ఈ క్లాసు ఎండ్ చేయొచ్చు. మీరు ఇలా క్లోజ్ చేస్తాను. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఎవరైనా క్వశ్చన్స్ ఉంటే చెప్పండి, లేదంటే లీవ్ అవ్వచ్చు. హర్షిని మాతాజీ హ్యాండ్ రేస్ చేశారు. ఓకే, హరే కృష్ణ. క్వశ్చన్స్ ఏం కనిపించట్లేదు. సో హరే కృష్ణ. శ్రీదేవి మాతాజీ ధన్యవాదాలు, క్లాస్కి వచ్చినందుకు అందరికి ధన్యవాదాలు. నెక్స్ట్ వీక్ 9th చాప్టర్ చూద్దాం నెక్స్ట్ వీక్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ.